खोल दे, लॉकटा खोल दे, लॉकटा। সবাইকে ভালো থাকতে হবে, তাই মমতাদির 4 লাইন গান আমি গাওয়ার চেষ্টা করছি। বাংলার সরকার
জোট বাঁধো রে বন্ধু জোট বাঁধো রে জোট বাঁধো রে জোট বাঁধো রে বন্ধু জোট বাঁধো রে জোট বাঁধো রে বন্ধু জোট বাঁধো রে বন্ধু জোট বাঁধো রে বন্ধু। হ্যালো, ধন্যবাদ ইউটিডি এবং স্টার টিমকে। এরপরে আমাদের বরণ পর্ব শুরু হয়ে যাবে। আমাদের মাঝে উপস্থিত আছেন উত্তর দিনাজপুর জেলা তৃণমূল কংগ্রেস সভাপতি মশাই, উনাকে বরণ করে নিচ্ছেন ইসলামপুর ব্লক তৃণমূল কংগ্রেস সভাপতি লড়াকু নেতা জাকির হোসেন সাহেব। বন্দে মাতরম, বন্দে মাতরম। তৃণমূল কংগ্রেস জিন্দাবাদ, মমতা ব্যানার্জি জিন্দাবাদ। বরণ পর্ব চলছে আমাদের। বরণ করছেন ব্লক সভাপতি জাকির হোসেন সাহেব, উত্তর দিনাজপুর জেলা তৃণমূল কংগ্রেস সভাপতিকে একটু সবাই মিলে আবার একটু জোরে হাততালি দিয়ে অভিনন্দন জানাবেন। এরপর ব্লক তৃণমূল কংগ্রেস সভাপতিকে বরণ করে নেবেন 5 নম্বর জেলা পরিষদ সদস্য হরসুন্দর সিনহা মহাশয়। একটু জোরে হাততালি দেবেন সবাই। বন্দে মাতরম, তৃণমূল কংগ্রেস জিন্দাবাদ, মমতা ব্যানার্জি জিন্দাবাদ, বন্দে মাতরম। চলছে বরণ পর্ব। এরপর এবার আমাদের জেলা পরিষদ সদস্য হরসুন্দর সিনহা মহাশয়কে বরণ করবেন শহর যুব তৃণমূলের সভাপতি কৌশিক গুণ। ইসলামপুর পঞ্চায়েত সমিতির সভাপতি শ্যামল সরকার মহাশয়কে বরণ করবেন ব্লক তৃণমূলের সম্পাদক আলম মাস্টার মশাই। সহকারী সভাপতি মাস্টার শাহজাহান সাহেবকে বরণ করবেন শহর যুব তৃণমূলের সহসভাপতি মোহাম্মদ বাবলু। শহর তৃণমূল কংগ্রেসের সহসভাপতি রণজিৎ মহাশয়কে বরণ করবেন আমাদের যুব তৃণমূলের সভাপতি নুরুল আজম সাহেব। সামনে
আছে এই যে সম্মেলন, এই সম্মেলনকে যিনি মূল পরিচালক, স্থানীয় এই অঞ্চলের প্রধান মৌলানা মেহবুব সাহেবকে বরণ করবেন জেলা টিএমসিপির ওয়ার্কিং প্রেসিডেন্ট নূর আলম। এই সম্মেলনের জন্য জেলা ব্লক তৃণমূলের অন্যতম সম্পাদক, যিনি কয়েকদিন ধরে বিরাম পরিশ্রম করছেন এই সম্মেলনকে সফল করার জন্য, শাফিক সাহেবকে বরণ করে নিচ্ছেন আমাদের যুব তৃণমূলের সদস্য ফিরোজ আলম। এই মধ্যে আমি রামগঞ্জ 1 নম্বর অঞ্চলের উপপ্রধান ইসলাম সাহেবকে মঞ্চে আসার জন্য অনুরোধ করছি। আমাদের মধ্যে উপস্থিত হয়েছে মহিলা তৃণমূলের জেলা সহসভাপতি পম্পা সরকার, ওনাকে মঞ্চে নিয়ে আসার জন্য অনুরোধ করছি। মহিলা জেলা তৃণমূলের সহসভাপতি পম্পা সরকারকে বরণ করবেন ইসলামপুর ব্লকের মহিলা সভাপতি ফিরোজা বেগম। ছাত্র পরিষদের টিএমসিপির ব্লক সভাপতি মোহাম্মদ এহসান বরণ করবেন আর্ট গিল্ডের প্রধান নার্গিস বেগমকে। ইসলামপুর ব্লক তৃণমূলের মহিলা সভাপতি ফিরোজা বেগমকে বরণ করবেন টিএমসিপির ইসলামপুর ব্লক টিএমসিপির লিডার আনজার আলম। ইসলামপুর ব্লক মহিলা তৃণমূল সভাপতি ফিরোজা বেগমকে বরণ করবেন। এবার ছাত্র নেতা জেলা টিএমসিপির ওয়ার্কিং প্রেসিডেন্ট নূর আলম, যুব তৃণমূলের 2 সভাপতি শহর এবং ব্লক কৌশিক গুল ও নুরুল আলমকে বরণ করবেন। ভাইয়াজ ভাইকে মঞ্চ আসার জন্য অনুরোধ করছি। ভাইয়াজ ভাইকে মঞ্চে আসার জন্য অনুরোধ করছি।
এবার একে একে যদি বরণ করে আমরা অনেক সময় লেগে যাবে, তো আমি আমাদের ছাত্র নেতারা যারা আছেন, টিএমসি ছাত্র ভাইদের যারা মঞ্চে আছে, সবাইকে ব্যাগ পরিয়ে উত্তরীয় দিয়ে সবাইকে একে একে বরণ করে নিই। মঞ্চে যতগুলো নেতৃত্ব আছে সবাইকে ব্যাগ এবং উত্তরীয় দিয়ে বরণ করে নিই। আমি এবার পরবর্তী এই পর্ব শেষ হলে পরবর্তী আমাদের যে দলীয় কার্যকলাপ আমরা দুজনের দিক থেকে পূরণ করব। সাধারণ সম্পাদক জিৎ গাঙ্গুলিকে অনুরোধ করছি আমাদের মধ্যে উপস্থিত আমাদের ব্লক এবং সর্বস্তরের নেতা ফাইয়াজ ভাইকে বরণ করি। জিৎ গাঙ্গুলি এবার একে একে সবাইকে বরণ করে নিলাম মঞ্চে ব্যাচ উত্তরীয় দিয়ে সবাইকে বরণ করে নিন। Gay mo pa dato at manipasan dep. Time na yan. Magtigil ke ko ja. Ha? রামগঞ্জ ওয়ার্ডের প্রধানের প্রতিনিধি পরেশ সিনহাকে মঞ্চে আসার জন্য অনুরোধ করছি। अब आज का सम्मेलन का हम लोग वेलकम भाषण के देकर इसका इफ्तिताह करने जा रहे हैं। फटा नहीं बोलवा चालू कर दिया है। हमारा आज का ये सम्मेलन को संबोधित करेंगे इफ्तिताह भाषण के साथ। इस प्रोग्राम इस सम्मेलन का आयोजन माटीगुंड के प्रधान मौलाना महबूब आलम साहब, मंच पर मौजूद आज के इस पूरे इस्लामपुर ब्लॉक की तरफ से ये जो ब्लॉक सम्मेलन माटीगुंडा हाई स्कूल ग्राउंड में रखा गया है, पार्टी तृणमूल कांग्रेस की तरफ से इस मंच पे मौजूद हर दिल अजीज रहनुमा वो इस्लामपुरी नहीं बल्कि उत्तर दिनाजपुर जिला के प्रेसिडेंट इज्जत माब अली जनाब अंकल कन्हैया लाल अग्रवाल साहब, मंच पर मौजूद इस दयार के पहचान और शनाख्त कार्ड नहीं बल्कि इस्लामपुर सब डिवीजन व इस्लामपुर जो कि ब्लॉक तृणमूल कांग्रेस के रहनुमा व प्रेसिडेंट बिरादर अकबर जाकिर हुसैन साहब, मंच पर मौजूद 5 नंबर जिला परिषद के मौजूदा मेंबर हरसुंदर सिंह सिन्हा, मंच पर मौजूद
पंचायत समिति के मौजूदा सभापति श्यामल सरकार साहब, मंच पर मौजूद पंचायत समिति के भाई सभापति भाई मास्टर शाहजहां साहब, मंच पर मौजूद इस्लामपुर ब्लॉक के जनरल सेक्रेटरी भाई शफीक आलम साहब, मंच पर मौजूद महिला तृणमूल कांग्रेस के इस्लामपुर सब डिवीजन के वाइस प्रेसिडेंट पंपा सरकार मोहतरमा, मंच पर मौजूद इस्लामपुर महिला तृणमूल कांग्रेस के प्रेसिडेंट आंटी फिरोजा, मंच पर मौजूद आगडिमटी खंडी के मौजूदा प्रधान बहन नरगिस बेगम साहिबा, मंच पर मौजूद सभी तृणमूल कांग्रेस के हमदर्द, मौजूदा वक्त के रहनुमा व लीडरान, मेरे सामने बैठे हुए सभी इस्लामपुर ब्लॉक से आए हुए मुअज़्ज़ज़ अपने वक्त के हर बूथ लेवल पंचायत लेवल के लीडरान, सभी को मेरा सलाम, आदाब व नमस्कार। आज बेहद और मुसर्रत और शादमानी के साथ कहना पड़ रहा है कि हम जैसे माटीगुंडा वन के सभी लीडरों को, सभी कर्मी, सभी वोटरों को मेजबान बनने का मौका हमारे हरदिल अजीज रहनुमा अंकल कन्हैयालाल अग्रवाल साहब और इस्लामपुर ब्लॉक तृणमूल कांग्रेस के प्रेसिडेंट भाई जाकिर हुसैन साहब ने दिया। इसका हम लोग माटीगुंडा वन के सभी रहने वाले तहे दिल से शुक्रगुजार हैं कि उन लोगों ने हम लोगों को मेहमान नवाजी करने का मौका तो दिया। और साथ साथ मैं ये कहना चाहूंगा कि यहाँ जो आए हैं आप लोग, भाई हुआ इस्लामपुर जो है ब्लॉक सम्मेलन 22वां ये है सम्मेलन, और आप सभी बखूबी जानते हैं यहाँ जितने बैठे हैं कोई अपने बूथ के वोटर बनकर नहीं आए, बल्कि वोटरों को किस तरीके से समझाया जाए, चलाया जाए, रखा जाए, कंट्रोल किया जाए, संगठन को किस तरह से बढ़ाया जाए, वही जिम्मेदारान आए हुए हैं। सम्मेलन रखने और मनाने का मफहूम और मतलब और मंशा एक ही है कि आने वाले 2021 को पूरे पश्चिम बंगाल की धरती पर चुनाव होने जा रहा है। इस चुनाव में इस्लामपुर ही नहीं बल्कि उत्तर दिनाजपुर में हमारे डिस्ट्रिक्ट प्रेसिडेंट अंकल कन्हैयालाल अग्रवाल साहब ने बारहा हर मीटिंग, हर प्रचार में ये कहा है कि इस बार उत्तर दिनाजपुर में इतिहास तो रिकॉर्ड होगा, ना के नो तृणमूल का आएगा। अब रही बात, यहाँ आप लोग कमोवेश 6000 से जायद वर्कर और लीडरान आए हैं। ज्यादा देर मुझे बोलना नहीं है, 2-4 बोली बोलकर मैं अपनी बोली को समेटने की कोशिश करूंगा। मैं ये कहना चाहूंगा, हम लोग कम से कम 6000 पूरे 13 अंचल से आए हुए लीडरान यहां मौजूद हैं। एक एक लीडर अगर अपनी जिम्मेदारी का सबूत देते हुए आने वाले 2000